아이고 세상에 이걸 어떻게 합니까? 최근에 바람이 많이 불었는데 이거 다 날라가 버렸다. 아이고 이거 하나짜리인데 날라가 버리고 말았습니다. 꼬라지 마라. 이게 뭐야? 다 날라가 버렸습니다. 아이고 열심히 했는데 어떻게 된 거야? 다 찢어졌구나. 중간중간에 구멍을 냈었어야 됐는데 구멍을 안 내가지고 다 날라가 버렸다. 아이고 지금 구멍이 안 나 있다 보니까 바람이 많이 부니까 이렇게 찢겨나가요. 찢겨나가 버리더라고요. 그래서 이렇게 구멍을 내고 있습니다. 구멍을 이렇게 내면은 이제 바람이 조금이라도 통하니까 너무 많이 내면 또 보기 싫거든요. 조금씩 이렇게 내보면 되고, 누구를 꼭 찌른다는 마음으로 우리 대표님을 생각하는 건 아니지만 꼭 이렇게 찌른다는 마음으로 죽어라 영천아 죽어라. 일단 보강 작업을 좀 했습니다. 다시 캡도 날라갈지 모르겠는데 보강 작업을 이렇게 다 해버렸기 때문에 이거 해도 날아가면 답이 없을 것 같은데, 일단 보강 작업했으니까 그대로 잘 있기를 바랍니다. 여기 있는 것도 보강 다 했습니다. 오늘 이제 하기능이라 보면 되고, 이제 우리